헤어드라이기 찾으신다면 오아의 에어리라이트 헤어드라이기입니다. 직관적인 LED 상태 표시창이 있어서 온도랑 바람색을 한눈에 확인 가능해요. 무려 11만 rpm의 BLDC 항모 모터들이 있어서 바람이 정말 강합니다. 풍속은 2단으로 조절이 가능하고 온도는 총 4단계로 조절이 가능해요. 온풍과 냉풍, 자동 냉열 순환 시스템인 모드가 있어서 열 손상도 걱정 없어요. 가장 강력한 온도는 성인이 사용할 때 머리를 말리면 좋고요. 강하지 않은 온도를 통해서 아기 머리 말릴 때에도 사용이 가능합니다. 플라즈마 케어 덕분에 모발 성장도 걱정 없고요. 정전기 없이 부드럽게 사용 가능해요. 소비자가 49,800원에서 쓱대 이어링가 34,800원이니까 10월 30일부터 11월 2일까지 이마트와 트레이더스에서 한정 특가로 만나보세요.